칠흑 같은 어둠이 짙게 깔린 심야 산자락 끝에 매달린 외딴 초가집의 낡은 살인문이 요란한 파공음을 내며 산산조각이 났다. 문풍지를 찢을 듯 불어닥치는 매서운 삭풍 사이로 코끝을 찌르는 짙고 비릿한 피비린내가 훅 끼쳐왔다. 마루 밑에 웅크리고 있던 들쥐들조차 혼비백산하여 도망칠 만큼 거대하고 묵직한 무언가가 마당 한가운데로 쿵하고 쓰러지는 소리가 온 산을 뒤흔들었다. 정체를 알 수 없는 거친 숨소리가 쇳소리를 내며 어둠 속에서 울려 퍼지자 방 안에 홀로 누워있던 젊은 여인의 숨통이 턱 막혀왔다. 여인의 이름은 연화였다. 심장이 갈비뼈를 부수고 나올 듯 거세게 뛰는 가운데 연화는 이불을 꽉 움켜쥔 채 사시나무 떨듯 몸을 떨었다. 대체 이 야심한 밤에 무엇이 들이닥쳤단 말인가. 소리내어 말조차 하지 못하고 속으로만 비명을 삼킨 그녀는 베개 밑에 숨겨두었던 낡은 낫의 자루를 땀이 밴 손으로 꽉 쥐었다. 문 밖에서 들려오는 짐승의 단말마 같은 헐떡임은 평범한 들짐승의 것이 아니었다. 그것은 거대한 산맥을 호령하던 영물이 생명의 끈을 놓기 직전에 토해내는 절망적인 흐느낌과도 같았다. 떨리는 손끝으로 침을 발라 창호지에 조그만 구멍을 뚫은 연화는 밖을 조심스레 내다보았다. 구름 사이로 창백한 달빛이 스며들어 마당을 비추자 그곳에는 집채만 한 거대한 호랑이가 피투성이가 된 채 엎어져 있었다. 호랑이의 거죽에는 사냥꾼들의 잔인한 창날에 찔리고 화살에 관통당한 참혹한 상처들이 끔찍하게 입을 벌리고 있었고 검붉은 피가 끊임없이 흘러나와 차가운 흙바닥을 적시고 있었다. 연화는 눈앞에 펼쳐진 비현실적인 참상에 숨을 들이켜며 뒷걸음질을 쳤다. 산군이라 불리는 경외의 대상이 어찌하여 저리 처참한 꼴로 인간의 거처까지 기어 내려왔단 말인가. 그때 짐승의 거친 숨소리 사이로 가늘고 애처로운 울음소리가 섞여 들려왔다. 핏물에 젖은 어미 호랑이의 거대한 앞발 사이에서 갓 태어난 듯 눈조차 제대로 뜨지 못한 조그만 새끼 호랑이 한 마리가 꼬물거리고 있었던 것이다. 새끼는 어미의 상처에서 흘러나오는 피를 젖이라도 되는 양 핥으며 구슬프게 울부짖고 있었다. 그 광경을 목도한 순간 연화의 뇌리에는 자신이 겪어온 모진 세월의 풍파가 주마등처럼 스쳐 지나갔다. 예로부터 짐승이 촌락으로 내려오면 피바람이 분다 하였으나 저 눈물겨운 정경은 한낱 두려움으로 치부하기에는 너무도 애달팠다. 연화는 본디산 너머 아랫마을에서 평범한 농부의 아내로 살아가던 여인이었다. 그러나 모진 역병이 마을을 휩쓸던 해 남편을 비롯한 많은 이들이 목숨을 잃자 무지한 마을. 사람들은 젊고 과부가 된 그녀에게 모든 화살을 돌렸다. 전연이 서방을 잡아먹고 마을에 저주를 불러온 요물이다. 마을 촌장의 도끼 어린 호통과 사람들의 매몰찬 돌팔매질 속에서 연화는 쫓겨나듯 산기슭 끝자락으로 밀려났다. 세상의 온갖 냉대와 핍박을 홀로 견디며 척박한 땅에서 칡뿌리를 캐어 연명하던 그녀에게 세상은 지옥과 다를 바 없었다. 누구 하나 의지할 곳 없는 이산중에 고립된 삶은 연화의 영혼마저 갉아먹었다. 낮에는 맹수의 위협에 숨죽이고 밤에는 배고픔과 외로움에 눈물 지으며 그녀는 억울한 운명을 한탄하곤 했다. 하지만 자신의 목숨을 끊을 용기조차 없어 그저 하루하루를 버텨내던 터였다. 그런 그녀의 지독한 고독 속으로 오늘 밤 거대한 자연의 비극이 불쑥 찾아든 것이다. 연화는 창호지 구멍에서 눈을 떼지 못한 채 죽어가면서도 새끼를 품에 안으려 안간힘을 쓰는 어미 호랑이의 처절한 몸부림을 숨죽여 지켜보았다. 어미 호랑이의 몸통에 깊게 박힌 작살은 인간의 끝없는 탐욕을 증명하듯 잔혹하게 솟아 있었다. 최대감댁 사냥개들과 백정들이 며칠 밤낮을 쫓아 산군을 몰아붙였음이 틀림없었다. 호랑이의 숨결은 잦아들고 있었고 생명의 불꽃이 꺼져가는 와중에도 녀석의 고개는
오직 자신의 핏덩이를 향해 있었다. 연화는 문고리를 쥔 채 갈등했다. 밖으로 나가면 자신 역시 이성을 잃은 맹수의 마지막 발악에 목이 물어뜯길지도 모를 일이었다. 그러나 저 어미의 절박한 눈동자가 자꾸만 그녀의 발목을 붙잡았다. 마침내 결심을 굳힌 연화는 덜덜 떨리는 양손으로 문빗장을 조심스레 풀었다. 삐걱거리는 나무문이 열리는 소리에 어미 호랑이의 커다란 귀가 움찔거렸다. 매서운 겨울바람이 방 안으로 밀려 들어오며 호롱불을 꺼버렸지만 달빛이 그녀의 굳은 표정을 비추고 있었다. 내 비록 인간의 탈을 썼으나 세상 천지에 기댈 곳 없는 미물과 다를 바 없는 처지건을 어찌 저 어미의 마지막을 외면하겠는가. 연화는 혼잣말을 읊조리며 손에 쥐었던 낫을 바닥에 내려놓고 맨발로 차가운 마루를 디뎠다. 마당으로 나선 연화의 코끝을 다시금 짙은 피냄새가 강타했다. 한 걸음씩 다가갈수록 호랑이의 압도적인 덩치에 숨이 막힐 지경이었으나 기이하게도 공포심보다는 깊은 슬픔이 가슴을 저몄다. 연화가 몇 발자국 앞으로 다가서자 어미 호랑이는 무거운 눈꺼풀을 들어 올려 핏발선 황금빛 눈동자로 그녀를 응시했다. 그 눈망울에는 인간을 향한 원망이나 짐승의 살기가 아닌 애절한 기원만이 담겨 있었다. 마치 말을 건네는 듯한 그 깊고 슬픈 눈빛의 연화는 자신도 모르게 무릎을 꿇고 말았다. 어미 호랑이는 남은 힘을 쥐어짜내어 자신의 거대한 주둥이로 새끼의 등덜미를 밀기 시작했다. 피로 붉게 물든 코끝이 작은 핏덩이를 연화의 무릎 앞까지 조심스레 밀어보냈다. 갸릉거리는 새끼는 아직 상황을 파악하지 못한 채 연화의 치맛자락을 작은 솜방망이 같은 발로 핥히며 매달렸다. 연화는 떨리는 손을 뻗어 피투성이가 된 새끼 호랑이를 안아 올렸다. 산군이시여, 정령이 미천한 여편네에게 귀한 자식을 탕란하시려는 겝니까? 여인의 흐느낌 섞인 물음에 짐승은 대답 대신 거친 숨을 내몰아쉬었다. 짐승은 혀를 내밀어 연화의 손등에 묻은 피를 부드럽게 핥아주었다. 거칠고 따뜻한 감촉이 닿는 순간 연화에 참았던 눈물이 왈칵 쏟아져 내렸다. 세상 모든 이들이 자신을 요물이라 손가락질하며 내쳤을 때 만물의 영장이라는 인간들조차 베풀지 않았던 연민의 정을 이 짐승의 체온에서 느낀 까닭이었다. 걱정 마시옵소서. 내 목숨이 붙어 있는 한 이 불쌍한 어린 생명은 거두어 먹이겠나이다. 연화의 다짐이 섞인 맹세가 밤 공기를 가르자 어미 호랑이의 눈에서 투명한 눈물 한 방울이 주르륵 흘러내렸다. 그 눈물을 끝으로 어미 호랑이의 거대한 몸집에서 마침내 긴장감이 빠져나갔다. 스르륵 땅에 처박힌 묵직한 머리통 위로 눈송이처럼 차가운 서리가 내려앉기 시작했다. 한 시대를 풍미하며 태백의 산맥을 지배하던 산군의 허망한 죽음이었다. 새끼 호랑이는 어미의 죽음을 직감한 듯 연화의 품속에서 발버둥치며 찢어질 듯 날카로운 비명을 질러댔다. 연화는 어미를 잃은 짐승의 슬픔을 고스란히 제 가슴으로 받아 안으며 새끼를 가슴 깊이 끌어안고 어두운 마당에 주저앉아 하염없이 오열했다. 차가운 바람이 빈 마당을 휩쓸고 지나가며 피비린내를 산 아래로 실어 나르고 있었다. 날이 밝으면 호랑이의 사체를 쫓아온 사냥꾼들이 이 외딴 집까지 들이닥칠 것이 불보듯 뻔했다. 슬픔에 젖어 있을 여유조차 없음을 깨달은 연화는 벌떡 일어섰다. 그녀는 방 안으로 뛰어나가 가장 낡고 해진 무명천을 꺼내어 새끼 호랑이를 단단히 감쌌다. 아가야 소리를 내어서는 아니 된다. 잔악한 인간들이 너의 숨통마저 끊으려 들 것이야. 연화는 새끼의 귓가에 대고 속삭이듯 타일렀다. 새끼를 방한 깊숙한 아궁이 옆다락에 숨긴 뒤 연화는 괭이를 집어들고 마당으로 나왔다. 산군이라 불리던 영물의 사체가 인간들의 손에 훼손되어 고깃덩이로 팔려나가는 꼴을 두 눈 뜨고 볼 수는 없었다. 꽁꽁 얼어붙은 겨울 땅은 괭이질 한 번에 불꽃을 튀기며 튕겨 나갔으나 그녀는 피가 맺힌 손바닥의 고통조차 잊은 채 미친 듯이 땅을 파 내려갔다.
밤이 깊어갈수록 연화의 이마에는 땀방울이 비오듯 흘렀고 그녀의 손톱은 부러져 검붉은 피가 배어나왔다. 새벽 안개가 산허리를 감고 피어오를 무렵에야 거대한 구덩이가 완성되었다. 가녀린 여인의 몸으로 집채만 한 호랑이의 사체를 옮기는 것은 불가능에 가까웠으나 연화는 지렛대를 만들고 밧줄을 허리에 묶어 사력을 다해 짐승을 구덩이 쪽으로 끌어당겼다. 흙과 피로 범벅이 된 그녀의 옷자락은 이미 형체를 알아볼 수 없게 찢겨 있었다. 마지막 힘을 쥐어짜 사체를 구덩이 아래로 안치한 연화는 그 위로 정성스레 흙을 덮고 마른 낙엽을 뿌려 흔적을 철저히 지웠다. 날이 희끄무레하게 밝아오자 마당은 언제 그런 참상이 있었냐는 듯 적막하고 고요한 본래의 모습을 되찾았다. 핏자국이 스며든 흙은 모두 긁어모아 산비탈 아래로 던져버렸고 무너진 살인문은 임시로 얼기설기 엮어 세워두었다. 밤샘 작업에 기력이 쇠한 연화는 툇마루에 털썩 주저앉아 거친 숨을 몰아쉬었다. 몸은 천근만근 무거웠지만 다락방 안에서 자신을 기다리고 있을 작은 생명을 떠올리자 기묘한 활기가 핏줄을 타고 흐르는 것을 느꼈다. 그것은 모든 것을 잃은 여인에게 찾아온 새로운 삶의 이유였다. 연화가 방문을 열고 들어서자 천덕이 속에 웅크려 있던 새끼 호랑이가 경계하는 눈빛으로 그녀를 쳐다보았다. 황금빛 털망울에 검은 줄무늬가 옅게 새겨진 그 모습은 아직 맹수라기보다는 길 잃은 가엾은 산짐승에 불과했다. 연화는 부뚜막에 불을 지피고 솥에 약간 남은 조밥을 끓여 멀건 미음을 만들었다. 사기 그릇에 미음을 담아 호흡으로 식힌 뒤 그녀는 새끼의 입가로 그릇을 조심스레 내밀었다. 어미젖을 먹어야 할 텐데 이리 누추한 것밖에 줄 것이 없어 미안하구나. 어서 목이나 축이렴. 낯선 음식 냄새에 코를 킁킁거리던 새끼는 배고픔을 이기지 못한 듯 조심스레 혀를 내밀어 미음을 핥아먹기 시작했다. 찹찹거리는 소리가 좁은 방 안을 채우자 연화의 입가에는 오래도록 잊고 살았던 옅은 미소가 번졌다. 따뜻한 음식이 들어가자 경계심을 푼 새끼 호랑이는 연화의 품으로 파고들며 그르릉거리는 소리를 내었다. 부드러운 솜털의 감촉과 작은 심장의 박동이 연화의 젖가슴 위로 고스란히 전해졌다. 이 작은 생명체는 이제 그녀가 세상의 모진 풍파로부터 목숨을 걸고 지켜내야 할 유일한 가족이 되었다. 하지만 연화의 가슴 한구석에는 여전히 지울 수 없는 불안의 먹구름이 서서히 몰려들고 있었다. 이 척박한 산골짜기에서 인간과 야수의 새끼가 함께 살아간다는 것은 천리에 어긋나는 일이었으며 언제 사람들의 눈에 띌지 모르는 시한폭탄을 안고 사는 것과 같았다. 특히나 이 일대를 쥐락펴락하며 산짐승의 씨를 말리려 드는 탐욕스러운 최대감의 무리가 산군의 행방을 찾지 못해 혈안이 되어 온 산을 뒤집어 엎을 것은 명약관화한 일이었다. 연화는 품 안에서 곤히 잠든 새끼 호랑이의 등을 쓸어내리며 창 너머로 밝아오는 아침 햇살을 멍하니 바라보았다. 붉게 떠오르는 태양은 어젯밤에 끔찍했던 사륙의 흔적을 비웃기라도 하듯 눈부시게 빛나고 있었다. 앞으로 펼쳐질 가시밭길 같은 운명을 직감하면서도 그녀는 결코 물러서지 않으리라 다짐했다. 피 묻은 짐승의 탕란으로 맺어진 이 슬프고도 기구한 인연은 10년이라는 장구한 세월 동안 숱한 피눈물과 시련을 자양분 삼아 즐기게 이어질 폭풍우의 서막에 불과했던 것이다. 세월은 유수와 같이 흘러 어느덧 삭풍이 몰아치는 매서운 겨울의 한가운데로 접어들었다. 헐벗은 사냐에는 굶주린 들짐승들의 처절한 울음소리만이 메아리치고 연화의 낡은 초가집은 거센 눈보라에 금방이라도 무너져 내릴 듯 위태롭게 흔들렸다. 그 혹독한 추위와 굶주림 속에서도 어미 호랑이가 남기고 간 핏덩이는 연화의 지극한 보살핌 아래 하루가 다르게 쑥쑥 자라나고 있었다. 이 작은 산 중에서 내 녀석의 왕성한 식욕을 어찌 다 감당한단 말이냐. 연화는 앙상하게 뼈만 남은 자신의 마른 손목을
애처롭게 내려다보며 허기진 배를 부여잡고 칭얼거리는 새끼 호랑이의 보드라운 이마를 쓰다듬었다. 짐승의 성장 속도는 인간의 아이와는 비교조차 할 수 없을 만큼 경이로웠고 날이 갈수록 미음이나 조밥 따위로는 그 거친 야성의 굶주림을 채워줄 수 없음이 명백해져만 갔다. 새끼 호랑이는 제 어미를 닮아가는지 골격이 굵어지고 황금빛 털의 윤기가 날로 더해갔다. 아직 제법 앙증맞은 구석이 남아있음에도 불구하고 무심코 내뿜는 숨결이나 날카로워지는 발톱은 영락없는 맹수의 그것이었다. 아가 부디 오늘 밤만은 이 칡뿌리를 씹으며 견뎌다오. 내일은 장터에 나가 백정에게 버려지는 뼈조각이라도 구해보마. 연화는 딱딱하게 굳은 칡뿌리를 돌로 지시겨 새끼의 입가에 밀어 넣어주며 속으로 깊은 한숨을 삼켰다. 고기 맛을 알아버린 짐승의 본능을 억누르는 것은 참으로 고통스러운 일이었으나 새끼는 투정을 부리다가도 연화의 슬픈 눈동자를 마주하면 이내 순한 양처럼 꼬리를 내리고 거친 칡뿌리를 우적우적 씹어 넘겼다. 그럴 때마다 연화의 가슴은 형언할 수 없는 죄책감과 연민으로 까맣게 타들어가는 듯했다. 다음 날 새벽살을 에이는 듯한 칼바람을 뚫고 연화는 십리 밖의 장터로 무거운 발걸음을 옮겼다. 마을 사람들의 따가운 시선과 노골적인 멸시를 견뎌내야 하는 장터. 나들이는 그녀에게 형벌과도 같은 고통이었으나 굶주린 새끼를 생각하면 결코 물러설 수 없는 길이었다. 아이고 저기 저 과부년 또 내려왔네. 남편 잡아먹은 것도 모자라 이제는 무슨 흉계를 꾸미려고 얘까지 기어 내려왔누. 우물가에 모여있던 아낙네들의 비수 같은 험담이 연화의 귓전을 날카롭게 파고들었지만 그녀는 푹 숙인 고개를 들지 않은 채 묵묵히 걸음을 재촉했다. 차갑게 얼어붙은 땅바닥을 딛는 집신 너머로 피가 배어나와 눈길 위에 붉은 점을 찍었건만 여인의 마음은 이미 육신의 고통을 초월한 지 오래였다. 오직 제품에 남겨진 생명을 먹여 살려야 한다는 비장한 각오만이 그녀의 지친 영혼을 지탱하고 있었다. 장터 구석에 자리한 푸죽간 아픈 일은 아침부터 짐승의 피냄새와 비계 썩는 냄새로 진동하고 있었다. 두꺼운 무스탕을 걸친 험상궂은 백정은 도끼로 솥뼈를 내리치다가 슬그머니 다가온 연화를 보고는 얼굴을 찌푸렸다. 무슨 일로 또 왔소? 지난번에도 쓸모없는 갯볕닭이 몇 개 주워가지 않았소. 댁 같은 과부가 고기 먹을 돈이 어딨다고 자꾸 기웃거리는 게요. 백정의 퉁명스러운 핀잔의 연화는 품속에서 꼬깃꼬깃 접힌 삼배 한 피를 조심스레 꺼내어 내밀었다. 겨우내 잠을 줄여가며 짠 배입니다. 부디 이 배를 받으시고 버리시는 돼지 내장이나 잡뼈라도 좋으니 조금만 내어주십시오. 연화의 간절한 목소리에는 서리빨 같은 겨울 공기를 녹일 듯한 절박함이 묻어 있었다. 백정은 미심쩍은 눈초리로 삼배를 빼앗듯 낚아채며 그녀의 마르고 창백한 얼굴을 훑어보았다. 참으로 기이한 노릇이군. 젊은 과부가 혼자 사는 산속 초가집에서 그리 갯볕닭이나 내장 따위가 왜 필요하단 말이오. 혹여 산도적 놈들이라도 숨겨두고 시중을 드는 것은 아니오. 백정의 날카로운 질문에 연화의 심장이 철렁 내려앉았으나 그녀는 겉으로는 애써 태연한 척 눈을 내리깔았다. 밤낮으로 들짐승들이 울타리를 위협하여 사나운 사냥개 한 마리를 얻어 기르고 있을 뿐입니다. 개가 워낙 굶주려 아무 것이나 잘 먹기에 그리하는 것이오니 부디 괴념치 마시고 뼈나 좀 내어주십시오. 연화의 차분한 거짓말에 백정은 콧방귀를 뀌며 바닥에 뒹굴던 핏물밴 돼지뼈와 시커먼 내장들을 거친 새끼줄에 대충 엮어 그녀의 발밑에 던졌다. 모욕적인 처사였으나 연화는 그저 허리를 굽혀 고맙다는 인사를 올린 뒤 얼어붙은 고깃덩어리들을 소중히 품에 안고 쟁걸음으로 장터를 빠져나왔다. 연화가 마을을 빠져나가려는 찰나 장터 어귀의 주막에서 왁자지껄한 고함 소리와 함께 험악한 기운을 풍기는 사내들이
무리를 지어 쏟아져 나왔다. 그들은 바로 이 일대 백성들의 피를 쥐어짜는 악질적인 토최대감의 수하들이었다. 선두에선 애꾸눈의 사내는 날카로운 창을 바닥에 쿵쿵 찌으며 마을 사람들을 향해 호통을 쳤다. 이놈들 잘 들으렸다. 대감마님께서 찾으시는 거대한 어미 호랑이의 사체를 숨긴 자가 있다면 당장 이실직고하라. 그 짐승의 가죽과 뼈를 바치는 자에게는 천금의 상을 내리실 것이나 만약 숨기는 자가 있다면 삼족을 멸하고 마을을 불바다로 만들어버릴 것이다. 애꾸는 사내에 살기 어린 으름장의 장터에 있던 백성들은 벌벌 떨며 바닥에 엎드렸고 연화 역시 길모퉁이에 몸을 숨긴 채 덜덜 떨리는 손으로 입을 틀어막았다. 그 잔혹한 사냥꾼들이 10년 전 남편을 잃은 자신에게 돌팔매질을 하던 촌장 무리보다도 훨씬 더 악랄하고 무자비한 자들이라는 것을 연화는 본능적으로 직감했다. 그날 밤 어미 호랑이에게 입힌 상처가 치명상이었을 터인데 짐승의 핏자국이 산기슭 외딴집 근처에서 감쪽같이 끊겼다 하옵니다. 수하 중 하나가 애꾸눈에게 아부하듯 속삭이는 소리가 연화의 귓가를 서늘하게 때렸다. 외딴집이라 그곳에 누가 살고 있느냐. 애꾸눈이 묻자 지나가던 우물가 아낙네가 겁에 질린 목소리로 더듬거리며 대답했다. 그곳에는 과부 연화라는 요망한 년이 홀로 살고 있습죠. 아까도 장터에 내려와 개를 먹인다며 피 묻은 뼈다귀를 얻어가질 않았습니까요. 그 순간 애꾸눈 사내에 하나 남은 뱀 같은 눈동자가 번뜩이며 연화가 숨어있는 골목 쪽을 매섭게 훑고 지나갔다. 발각될지도 모른다는 극심한 공포에 사로잡힌 연화는 고깃덩어리를 품에 꽉 안은 채 뒤도 돌아보지 않고 산을 향해 내달리기 시작했다. 폐가 터질 듯한 숨 가쁨과 찢어질 듯한 다리의 통증에도 그녀는 걸음을 멈출 수 없었다. 만약 저 잔인한 사냥꾼들이 산군을 묻은 구덩이를 파헤치고 다락방에 숨겨둔 새끼 호랑이마저 찾아낸다면 상상조차 하기 싫은 참극이 벌어질 것이 뻔했다. 아가, 조금만 기다려다오. 이 어미가 무사히 돌아가서 든든하게 먹여줄 터이니 부디 소리 내지 말고 얌전히 숨어 있어야 한다. 굽이진 산길을 오르는 내내 연화는 입술을 깨물며 속으로 수백 번 수천 번 기도를 올렸다. 나뭇가지에 얼굴이 긁히고 가시덤불에 치맛자락이 찢겨나가도 그녀의 머릿속에는 오직 작은 맹수의 안전을 지켜야 한다는 절박한 모정만이 가득 차 있었다. 가까스로 초가집에 다다른 연화가 살인문을 밀치고 들어가자 방 안에서 불안하게 서성이던 새끼 호랑이가 쏜살같이 뛰어나와 그녀의 치맛자락을 물고 늘어졌다. 짐승의 후각은 놀랍도록 예민하여 연화의 품에서 진동하는 피비린내를 단번에 맡은 것이다. 오냐 내 새끼, 배가 많이 고팠지. 자, 여기 고기가 있으니 어서 먹으렴. 연화가 얼어붙은 돼지 내장과 뼈다귀를 마루에 던져주자 새끼 호랑이는 날카로운 이빨을 드러내며 개걸스럽게 고기를 뜯어먹기 시작했다. 뼈가 으스러지는 우두둑 소리와 살점을 찢는 소리가 정적을 깨고 울려 퍼지는 동안 연화는 피투성이가 된 새끼의 주둥이를 수건으로 조심스레 닦아주며 깊은 시름에 잠겼다. 짐승의 덩치가 커질수록 먹이를 구하는 일은 배로 힘들어질 것이며 마을 사람들의 의심은 눈덩이처럼 불어날 터였다. 새끼가 배를 불리고 곤히 잠든 늦은 밤 연화는 촛불을 끄고 어둠 속에서 조용히 집 주변의 흔적을 살피기 시작했다. 눈 위에 찍힌 커다란 발자국들을 빗자루로 쓸어내고 짐승 특유의 누린내가 집 밖으로 새어나가지 않도록 아궁이에 소리풀 태워 연기를 피웠다. 최대감의 수하들이 언제 이 첩첩산중을 덮칠지 모른다. 단단히 대비를 해두어야 해. 그녀는 마당 구석 오래전 감자를 보관하던 깊은 토구를 떠올렸다. 입구가 두꺼운 널판지와 잡동사니로 가려져 있어 웬만해서는 눈에 띄지 않는 은밀한 장소였다. 연화는 한밤중에 삽을 들고 토굴 안으로 들어가
바닥을 더욱 깊게 파내고 찬 바람을 막아줄 집단과 낡은 이불을 겹겹이 깔아 새끼 호랑이의 새로운 은신처를 마련하는 중노동을 묵묵히 감내했다. 여인의 거칠어진 손마디에서는 쉴 새 없이 진물이 흘러나왔다. 며칠이 지나도록 최대감 수아들의 동태는 보이지 않았으나 그것은 폭풍 전야의 고요함에 불과했다. 어느 칠흑같이 어두운 금은밤 산짐승조차 숨을 죽인 정막을 깨고 수십 개의 횃불이 산기슭을 뱀처럼 기어 올라오기 시작했다. 마당에서 마른 장작을 패고 있던 연화는 불길한 예감에 고개를 들었고 곧이어 거친 말발굽 소리와 사나운 개 짖는 소리가 초가집을 포위하듯 내워싸는 것을 목격했다. 관가에서 역적을 잡듯 들이닥치는구나. 올 것이 오고야 말았어. 연화는 침착하게 도끼를 내려놓고 방 안으로 뛰어들어갔다. 새끼 호랑이는 불길한 기운을 감지한 듯 온몸의 털을 곤두세우고 낮은 으르렁거림을 내뱉고 있었다. 연화는 다급히 새끼의 입을 틀어막고 몸으로 억누르며 지체 없이 마당 구석의 토굴로 짐승을 끌고 갔다. 아가 무슨 일이 있어도 여기서 나오면 아니 된다. 내가 널 부를 때까지 절대 소리도 내지 말고 숨만 쉬고 있어야 해. 알겠느냐? 연화의 다급한 속삭임의 새끼 호랑이는 어미의 절박함을 알아챈 듯 저항을 멈추고 토굴 깊숙한 곳으로 몸을 웅크렸다. 널판지를 닫고 흙과 집단을 덮어 위장을 마친 바로 그 순간 살인문이 벼락치듯 부서지며 애꾸는 사내를 필두로 한 10여 명의 무례배들이 횃불을 치켜들고 마당으로 들이닥쳤다. 사냥개들은 미친 듯이 짖어대며 마당 곳곳의 냄새를 맡고 다녔고 사내들은 구둣발로 연화의 가재도구를 박살내기 시작했다. 내년이 과부 연화냐 대감마님께서 찾으시는 영물의 사체를 어디다 빼돌렸는지 당장 고하지 못할까. 애꾸는 사내가 시퍼런 칼날을 연화의 목덜미에 겨누며 포효했다. 서슬퍼런 칼끝이 턱 밑을 파고드는 위협 속에서도 연화는 한치의 흐트러짐 없이 꼿꼿하게 서서 애꾸눈의 눈을 응시했다. 영물의 사체라니요. 소녀는 금수만도 못한 가난에 시달리는 미천한 과부일 뿐이옵니다. 제 입에 풀칠하기도 바쁜데 어찌 산군을 사냥하여 숨긴단 말입니까? 연화의 태연한 대답에 화가 치민 애꾸눈은 칼등으로 그녀의 어깨를 무자비하게 내리쳤다. 거짓말 마라. 짐승의 핏자국이 내년 집 근처에서 끊어졌고 장터에서는 매일같이 피비린내 나는 뼈다귀를 주워간다 들었다. 필시 그 영물의 가죽을 벗겨 숨겨두고 고기를 개에게 먹이는 것이렸다. 사내의 호통과 함께 다른 수아들이 방 안으로 난입하여 이불장을 뒤엎고 항아리를 모조리 박살냈다. 와장창 깨지는 소리가 고요한 산중의 밤을 잔인하게 난도질했다. 몽둥이와 주먹이 비오듯 쏟아지며 연화의 가녀린 몸을 짐승 패듯 짓밟았다. 입술이 터져 비릿한 피가 흘러내리고 갈비뼈가 부러질 듯한 고통이 엄습했지만 연화는 비명조차 지르지 않고 이를 악물며 버텨냈다. 만약 자신이 여기서 무너져 살려달라 애원하거나 수상한 눈치를 보인다면 저 악귀 같은 놈들이 토굴까지 샅샅이 뒤져낼 것이 분명했기 때문이다. 이 독한 년 맞아 죽고 싶지 않거든. 어서 바른 대로 불어라. 사냥개들이 마당에서 나는 진한 피 냄새를 맡고 미쳐 날뛰지 않느냐. 사내들이 연화의 머리채를 휘어잡고 질질 끌고 다니며 악을 썼다. 참으로 다행스럽게도 지난 열흘간 연화가 매일 밤 돼지 피와 내장을 마당 곳곳에 버리고 흙으로 덮어 위장해둔 덕분에 개들은 호랑이의 채취 대신 썩어가는 돼지 부속물의 냄새에 혼란을 겪으며 헛짖음만 해댈 뿐이었다. 방안을 쑥대밭으로 만들고 마당에 흙을 뒤집어 엎었음에도 불구하고 그토록 찾던 호랑이의 가죽이나 뼈는 끝내 나오지 않았다. 초가집 전체가 폐허로 변한 뒤에야 애꾸는 사내는 분노를 사기지 못하며 씩씩거렸다. 재수없는 과부년 집안 꼬락서니를 보아하니
영물을 잡을 위인도 못 되는구나. 필시 산속 깊은 곳으로 숨어들어 절명했을 터이니 오늘 밤은 이만 철수한다. 그는 연화의 복부를 매몰차게 걷어차 그녀를 흙바닥에 나뒹굴게 한 뒤 수하들을 이끌고 썰물처럼 산을 내려갔다. 명심해라. 만약 짐승의 흔적을 하나라도 숨긴 것이 발각된다면 내년에 살가죽을 벗겨 성문 저작거리에 내걸 테니. 사내들의 거친 웃음소리와 말발굽 소리가 멀어질 때까지 연화는 부서진 몸을 일으키지도 못한 채 찬바닥에 얼굴을 묻고 가쁜 숨을 몰아쉬었다. 횃불의 잔광마저 완전히 사라지고 깊은 산속에 다시 무거운 정적이 내려앉아 연화는 피투성이가 된 몸을 질주하듯 끌고 마당 구석의 토굴로 기어갔다. 피와 땀으로 범벅이 된 손으로 널판지를 황급히 걷어내자 어둠 속에서 두려움에 떨고 있던 새끼 호랑이가 낑낑거리며 그녀의 품으로 뛰어들었다. 새끼는 연화의 상처투성이 얼굴과 찢어진 옷자락에서 나는 피냄새를 맡고는 마치 자신의 잘못인 양해처로운 울음소리를 내며 그녀의 상처를 거칠고 따뜻한 혀로 연신핥아. 내렸다. 괜찮다 아가. 나는 괜찮아. 네가 무사하면 그만인 것을. 연화는 부서질 듯 아픈 몸의 통증도 잊은 채 새끼를 꽉 끌어안고 참았던 눈물을 소리 없이 쏟아냈다. 영물의 체온이 그녀의 차갑게 식어가는 몸을 덮여주며 둘 사이에 끊어질 수 없는 슬픈 유대는 더욱 깊게 각인되고 있었다. 그날 밤의 처참한 습격은 끝이 아니라 잔혹한 시련의 시작에 불과했다. 최대감은 호랑이에 대한 미련을 버리지 못하고 산길목마다 보초를 세워 연화의 일거수일투족을 감시하게 했다. 이제 연화는 더 이상 장터에 내려가 고기를 구해올 수도 없었고 산에서 함부로 나무를 하거나 사냥을 할 수도 없는 도간에 든 쥐신새가 되었다. 혹독한 추위 속에 식량은 완전히 바닥났고 성장기의 호랑이는 매일 밤 배고픔에 지쳐 날카로운 울음을 토해내기 시작했다. 연화는 자신의 손목을 칼로 긋고 흘러나오는 피를 그릇에 받아 새끼의 입을 죽여주는 극단적인 희생까지 불사하며 목숨을 연명케 했다. 여인의 피를 마시며 자라난 짐승의 두 눈에는 서서히 맹수의 서늘한 본능과 어미를 향한 절대적인 맹종이 기묘하게 뒤섞여 타오르고 있었다. 그러나 육신의 피를 짜내어 먹이는 비정상적인 방법이 오래갈 수는 없는 노릇이었다. 봄이 오고 산천의 새싹이 돋아나 무렵 새끼 호랑이는 이미 송아지만 한 크기로 성장하여 더 이상 좁은 토굴 속에 숨겨둘 수 없는 지경에 이르렀다. 짐승의 우렁찬 숨소리와 육중한 발걸음은 얇은 벽을 뚫고 밖으로 새어나갔고 가끔씩 터져나오는 포효는 마을 사람들의 귀를 의심케 하기에 충분했다. 저 요망한 과부년의 집에서 귀신 우는 소리가 들린다. 필시악기를 키우는 것이 틀림없어 마을 사람들의 쑥덕거림은 결국 최 대감의 귀에 또다시 들어갔고 이번에는 대감의 친위 군사들까지 동원되어 산을 통째로 불태워버리겠다는 끔찍한 소문이 바람을 타고 연화의 귀에까지 들려왔다. 인간의 잔인한 탐욕과 무지의 광기가 모자를 덮치기 위해 시시각각 조여오고 있었다. 핏기 없는 얼굴로 토굴 앞에 앉은 연화는 밤하늘의 둥근 달을 올려다보며 깊은 절망감에 휩싸였다. 내가 널 지키고자 했던 이 어리석은 아집이 결국 우리 둘 모두를 파멸의 늪으로 몰아넣고 마는구나. 그녀는 커다란 머리를 자신의 무릎에 비비며 애교를 부리는 젊은 호랑이의 목덜미를 쓰다듬었다. 맹수의 위용을 갖춰가는 이 웅장하고 아름다운 생명체를 줬고 냄새나는 토굴 속에 가두어두는 것은 자연의 순리를 거스르는 죄악임을 연화는 뼛속 깊이 깨달았다. 최대감의 마수가 숨통을 조여오는 이 절체절명의 위기 속에서 여인은 찢어지는 가슴을 부여잡고 일생일대의 가혹한 결단을 내려야만 했다. 그것은 자신의 목숨보다 더 소중하게 키워낸 자식을 사지보다 험난한 야생으로 떠나보내야 한다는 단장이 끊어지는 이별의 예고장이나
다름없었다. 내일 밤 달빛마저 구름에 숨는 칠흑 같은 밤이 오면 우리는 이 저주받은 산기슭을 떠나야 한다. 네, 어미가 목숨을 걸고 너를 내게 맡겼듯 이제는 내가 목숨을 걸고 너를 살려보낼 차례로구나. 연화의 눈에서 흘러내린 뜨거운 눈물이 호랑이의 뺨을 적셨다. 젊은 산꾼은 어미의 슬픔을 위로하듯 굵고 까칠한 혀로 여인의 눈물을 핥아주며 낮게 그르렁거렸다. 인간과 짐승이라는 이질적인 껍데기를 넘어 생사의 고락을 함께하며 피로 맺어진 두 영혼은 다가올 가혹한 운명의 소용돌이 앞에서 서로의 체온을 나누며 마지막이 될지도 모를 평온한 밤을 지새우고 있었다. 시련의 바람은 더욱 거세게 몰아칠 터였으나 연화의 굳은 결의는 짐승의 맹렬한 야성만큼이나 꺾이지 않는 단단함을 품은 채 다가올 거대한 위협을 정면으로 마주할 준비를 마쳤다. 칠흑 같은 어둠이 산자락을 무겁게 짓누르던 그날 밤, 하늘조차 연화의 비통한 심정을 헤아린 듯 두터운 먹구름으로 달빛을 온전히 가려버렸다. 연화는 방 안에 홀로 앉아 짐승이 남긴 누린내가 배어있는 피 묻은 천 조각들을 부뚜막에 아궁이에 던져넣고 조용히 불을 지폈다. 타닥타닥 타들어가는 불꽃을 멍하니 바라보던 그녀의 두 눈에는 이미 말라버린 줄 알았던 눈물이 다시금 차올라 시야를 흐리게 만들었다. 좁고 습한 토굴 안에서 어미의 불안한 기운을 감지한 짐승은 연신 콧김을 뿜어내며 낮고 거친 숨소리로 흙벽을 긁어대고 있었다. 이제는 송아지만큼이나 거대해진 짐승의 덩치를 생각하면 수십 명의 군사들이 겹겹이 포위하고 있는 이 험난한 산길을 들키지 않고 무사히 빠져나간다는 것은 기적에 가까운 일이었다. 연화는 떨리는 손으로 남편이 남겨두었던 낡고 녹슨 사냥용 단도를 품속 깊은 곳에 갈무리하며 질긴 무명띠로 허리를 단단히 동여맸다. 행여나 발각되어 짐승을 지키지 못하는 참담한 순간이 오면 주저없이 자신의 목숨을 끊어 저들의 추악한 탐욕에 희생되는 꼴을 보지 않으리라는 비장한 각오였다. 살인문을 조심스레 열고 마당 구석의 토굴로 다가간 그녀는 무거운 널판지를 치우고 칠흑 같은 어둠 속으로 손을 뻗었다. 아가 이리 나오렴. 오늘 밤 우리는 이 끔찍한 곳을 떠나 네가 마땅히 뛰놀아야 할 진짜 너의 고향으로 갈 것이다. 연화의 다정하고 억눌린 속삭임에 토굴 깊숙한 곳에서 황금빛 안광 두 개가 번뜩이더니 이내 육중한 발걸음 소리와 함께 거대한 짐승이 그 우람한 자태를 어둠 밖으로 드러냈다. 봄을 시샘하는 차가운 밤바람이 산기슭을 훑고 지나가며 앙상한 나뭇가지들을 기괴하게 흔들어댔다. 저 멀리 산 아래 마을 어귀에서는 최대감이 파견한 사병들이 횃불을 들고 이리저리 오가며 흉흉한 기운을 뿜어내고 있었고 쇠붙이가 부딪히는 섬뜩한 마찰음이 바람을 타고 연화의 귓가를 날카롭게 때렸다. 영물인 호랑이는 사방에서 조여오는 인간들의 매서운 살기를 단번에 알아채고는 온몸의 털을 바짝 곤두세운 채 입술을 말아 올려 날카로운 송곳니를 드러냈다. 쉿 진정하거라. 네가 여기서 포효를 터뜨린다면 그 즉시 불화살이 비오듯 쏟아질 것이야. 내 발소리만 믿고 그림자처럼 숨어서 따라오너라. 연화는 까슬까슬한 호랑이 콧등에 자신의 차가운 뺨을 비비며 간절한 마음으로 짐승의 끓어오르는 야성을 다독였다. 연화는 미리 준비해둔 검은 숟가루를 호랑이의 눈에 띄는 황금빛 털 위에 꼼꼼히 문질러 발라 어둠 속에서 형체가 드러나지 않도록 위장했다. 그리고는 짐승의 두터운 목덜미에 질긴 동아줄을 느슨하게 묶어 자신의 손목과 연결한 뒤 숨죽여 굳게 닫힌 살인문을 나섰다. 평소 다니던 아랫길을 피해 인적이 드문 가팔은 뒷산의 대나무 숲을 가로지르는 험난한 경로를 택한 연화의 이마에는 시작부터 식은땀이 비오듯 흘러내렸다. 빽빽하게 들어찬 대나무들이 바람에 부딪히며 내는 스산한 소리는 마치 수백 명의 원기가 울부짖는 듯 기괴했고
한 치 앞도 보이지 않는 험로에서 돌부리에 채이고 가시던 불에 극히며 연하의 버선발은 금세 붉은 피로 얼룩지기 시작했다. 험준한 산허리를 절반쯤 올랐을 무렵 대나무 숲이 끝나는 개활지 너머로 일렁이는 붉은 불빛 두 개가 연화의 발걸음을 얼어붙게 만들었다. 산의 길목을 지키기 위해 최 대감이 배치해둔 초소의 경비병들이 모닥불을 피워놓고 창을 든 채 꾸벅꾸벅 졸고 있는 모습이 시야에 들어왔기 때문이다. 짐승의 피비린내를 맡은 사냥개 두 마리가 컹컹거리며 경계의 끈을 조이자 졸고 있던 병사 하나가 투덜거리며 몸을 일으켰다. 제기랄 산 짐승 냄새라도 맡은 겐가. 이 야심한 밤에 웬 개들이 이리지랄 발광을 한단 말이냐. 이 창을 들고 저 숲 쪽을 한번 둘러보고 오게. 병사의 신경질적인 목소리에 연화는 심장이 멎을 듯한 공포를 느끼며 바위 뒤로 몸을 바짝 숨기고 호랑이의 커다란 주둥이를 두 손으로 틀어막았다. 다가오는 병사의 무거운 발소리와 사냥개의 으르렁거림이 지척까지 다가오자 연화는 이대로 가다가는 꼼짝없이 짐승과 함께 몰살당할 것임을 직감했다. 위기의 순간 그녀의 뇌리에 번뜩이는 기지가 스쳐 지나갔고 연화는 허리춤에 차고 있던 사냥용 단도를 꺼내어 망설임 없이 자신의 왼쪽 팔뚝을 깊게 그어내렸다. 참을 수 없는 끔찍한 고통과 함께 뜨거운 선혈이 왈칵 쏟아져 나오자 그녀는 피가 묻어 뚝뚝 떨어지는 치맛자락을 거칠게 찢어내어 자신들이 숨어있는 반대편 낭떠러지 쪽으로 있는 힘껏 던져버렸다. 피비린내에 극도로 예민해진 사냥개들은 순식간에 방향을 틀어 피 묻은 천 조각이 날아간 절벽 쪽을 향해 미친 듯이 지저대며 질주하기 시작했고 병사들 역시 개들을 쫓아 우왕좌왕하며 초소를 이탈해 절벽 쪽으로 달려갔다. 지금이다. 아가 어서 뛰어야 해. 연화는 고통으로 일그러진 얼굴을 부여잡고 피가 흐르는 팔을 단단히 동여맨 채 텅 빈 초소를 향해 번개처럼 몸을 날렸다. 어미의 다급한 신호를 알아챈 호랑 역시 웅크렸던 거대한 몸을 용수철처럼 튕기며 바람을 가르고 날아올라 순식간에 초소를 뛰어넘어 깊은 산속으로 미끄러져 들어갔다. 병사들이 속았음을 깨닫고 뒤늦게 횃불을 휘두르며 제자리로 돌아왔을 때 두 생명은 이미 인간의 발길이 닿지 않는 거칠고 아득한 태백의 원시림 속으로 자취를 감춘 뒤였다. 추적의 위기를 가까스로 넘긴 연화는 다리가 풀려 축축한 이끼가 낀 바위에 주저앉았고 짐승은 헐떡이는 어미의 곁으로 다가와 피가 흐르는 팔뚝의 상처를 거칠고 따뜻한 혀로 핥아주며 불안한 마음을 진정시켜 주었다. 인간의 추악한 발길이 닿지 않는 산의 심장부로 들어설수록 공기의 질감부터가 확연히 달라짐이 느껴졌다. 수백 년을 묵은 거대한 고목들이 하늘을 가리고 있었고 발밑에는 오랜 세월 퇴적된 부엽토가 푹신하게 깔려 있어 짐승의 발걸음 소리조차 완벽하게 흡수하고 있었다. 이곳은 예로부터 산의 주인이자 영물이라 불리는 산꾼들만이 호령할 수 있는 신성한 구역이었고 그 장엄하고 압도적인 대자연의 기운 앞에 연화는 형언할 수 없는 경외감과 동시에 짙은 안도감을 느꼈다. 낯선 환경에 잠시 긴장하던 젊은 호랑이도 핏줄 깊은 곳에 각인된 야성의 본능이 깨어난 듯 거대한 코를 벌름거리며 산의 숨결을 깊이 들이마시고는 점차 위풍당당한 맹수의 걸음걸이로 앞장서서 나아가기 시작했다. 얼마나 오랜 시간을 올랐을까. 구름이 걷히고 창백한 달빛이 신비롭게 쏟아져 내리는 널찍한 평상 바위 위에 두 생명은 마침내 무거운 발걸음을 멈추었다. 발 아래로는 인간들이 아등바등 살아가는 속세의 불빛들이 한낱 반딧불이처럼 아스라이 보였고 머리 위로는 쏟아질 듯 거대한 은하수가 밤하늘을 수놓고 있는 절경이었다. 숨이 턱끝까지 차오른 연화는 평상 바위에 쓰러지듯 누워 차가운 밤 공기를 들이마셨고 호랑이는 연화의 곁에 다소곳이 엎드려
자신의 육중하고 따뜻한 턱을 그녀의 무릎 위에 살포시 올려놓았다. 이 평화롭고 아름다운 전경이 어쩌면 이 생에서 짐승과 나누는 마지막 온기일지도 모른다는 생각에 연화의 가슴 속에서는 시린 슬픔이 칼날처럼 저며 오기 시작했다. 연화는 떨리는 손을 뻗어 호랑이의 목에 매여 있던 질긴 동아줄을 조심스레 풀어내어 바닥에 던져버렸다. 아가, 이곳이 바로 네가 살아 숨 쉬어야 할 진정한 너의 세상이다. 비좁고 어두운 토굴 속에서 인간의 찌꺼기나 주워 먹으며 살아가기에 너는 너무도 위대하고 고결한 짐승이니라. 연화는 짐승의 이마에 묻은 숟가루를 소매로 정성껏 닦아내며 억눌린 울음을 토해내기 시작했다. 달빛을 받아 찬란하게 빛나는 황금빛 털과 위엄 넘치는 검은 줄무늬는 이제 완벽한 상꾼의 자태를 뽐내고 있었으나 연화의 치맛자락을 물고 칭얼거리는 눈빛만큼은 처음 핏덩이로 그녀의 품에 안겼을 때와 조금도 다름없이 순진무구하고 애처로웠다. 어미의 작별 인사를 본능적으로 눈치챈 호랑이는 불안한 듯 낑낑거리며 연화의 품으로 더욱 깊이 파고들어 앞발로 그녀의 옷깃을 애타게 부여잡았다. 어미와 떨어지지 않으려 발버둥치는 짐승의 눈망울에는 인간의 그것과 다를 바 없는 투명한 눈물이 그렁그렁 맺혀 달빛 아래 반짝이고 있었다. 그러나 연화는 여기서 마음이 약해지면 짐승을 또다시 죽음의 구렁텅이로 몰아넣는 것임을 누구보다 잘 알고 있었기에 피눈물을 삼키며 독하게 마음을 다잡았다. 그녀는 바닥에 떨어져 있던 굵은 나뭇가지를 집어들어 호랑이의 곁을 거칠게 내리치며 태어나 처음으로 짐승을 향해 매서운 호통을 내질렀다. 썩 물러가거라. 네가 진정 내 곁에서 가죽이 벗겨지는 꼴을 봐야 속이 시원하겠느냐. 연화의 매몰찬 고함 소리와 낯선 매질에 놀란 호랑이는 화들짝 놀라며 몇 걸음 뒤로 물러났지만 여전히 이해할 수 없다는 듯 슬프고 원망스러운 눈동자로 연화를 빤히 바라보았다. 제발 가란 말이다. 너 때문에 내 삶이 얼마나 처참하고 끔찍했는지 아느냐. 두 번 다시 내 눈앞에 띄지 말고 이 깊은 산속에서 영영 짐승으로 살아가거라. 연화는 자신의 입 밖으로 내뱉는 잔인한 말들이 스스로의 가슴을 천 갈래, 만 갈래로 찢어놓는 것을 느끼면서도 미친 사람처럼 나뭇가지를 휘두르며 짐승을 향해 모진 돌팔매질까지 서슴지 않았다. 여인의 가녀린 손끝에서 던져진 돌멩이들이 짐승의 몸에 맞아 툭툭 떨어질 때마다 연화의 영혼도 함께 부서져 내리는 듯한 극심한 고통이 몰려왔다. 매질과 돌팔매질 속에서도 반항 한번 하지 않고 묵묵히 어미의 분노를 받아내던 짐승은 마침내 연화의 진심 어린 절박함과 그 이면에 숨겨진 깊은 모정을 깨달은 듯 슬픈 울음소리를 낮게 토해냈다. 호랑이는 조심스레 다가가 연화가 던진 돌에 긁힌 자신의 발등을 할고는 마지막으로 연화의 눈물 젖은 창백한 뺨에 자신의 거친 혀를 길게 맞대어 핥아주었다. 그것은 짐승이 표할 수 있는 가장 숭고하고 애절한 작별의 의식이었다. 몸을 돌린 호랑이는 자꾸만 미련이 남는 듯 뒤를 돌아보며 주춤거렸으나 연화가 뒤돌아 앉아 얼굴을 감싸 쥐고 통곡하자 이내 결심을 굳힌 듯 안개가 자욱하게 깔린 어두운 숲에 시면을 향해 육중한 발걸음을 옮기기 시작했다. 짐승의 커다란 실루엣이 짙은 안개 속으로 완전히 자취를 감추고 난 직후 태백의 험준한 산맥 전체를 거세게 뒤흔드는 압도적이고 장엄한 포효가 밤하늘을 찍고 울려 퍼졌다. 그것은 더 이상 어미를 잃은 가엾은 새끼의 칭얼거림이나 두려움에 떠는 짐승의 비명이 아니었다. 온 천지에 자신이 새로운 산꾼으로 군림하게 되었음을 널리 알리고 자신을 키워준 은인을 향해 바치는 거룩하고 슬픈 감사의 맹세였다. 우렁찬 산울림이 골짜기를 타고 연화의 귓가를 맴도는 동안 참아왔던 오열을 터뜨린 연화는 차가운 평상 바위에 엎드려 밤이 새도록 땅을 치며
짐승의 이름을 목 놓아 부르고 또 불렀다. 피로 맺어진 모자는 그렇게 서로의 가슴에 평생 지워지지 않을 커다란 구멍을 남긴 채 생사를 가르는 이별을 맞이한 것이다. 이른 아침 산새들의 지저귀미 깊은 슬픔을 위로하듯 울려 퍼지는 가운데 연하는 텅 빈 마음을 안고 홀로 험난한 산길을 터덜터덜 내려왔다. 밤새 찢긴 치맛자락과 피투성이가 된 발걸음은 짐승을 떠나보낸 여인의 비통함을 고스란히 증명하고 있었고, 텅 빈 초가집 마당에 들어서자 숨막힐 듯한 적막감만이 그녀를 맞이했다. 연하는 가장 먼저 짐승이 숨어 지내던 마당 구석의 토굴로 다가가 널판지를 덮고 흙을 빈틈없이 채워 넣어 그 입구를 영원히 봉쇄해버렸다. 어제까지만 해도 온기가 남아있던 집안 곳곳에서 짐승의 환영이 아른거려 미칠 것만 같았지만 그녀는 입술을 꽉 깨물며 쏟아지는 눈물을 거칠게 닦아냈다. 이제 이 잔혹한 세상에서 그녀는 다시금 완벽하게 혼자가 되어버렸다. 그토록 처절하고 애달팠던 이별의 밤으로부터 무심한 자연의 섭리는 어김없이 흘러 어느덧 강산이 한 번 변한다는 10년이라는 기나긴 세월이 더섭이 흘러갔다. 눈물로 지새우던 연화의 푸르던 흙발에는 억새꽃처럼 하얀 서리가 시리게 내려앉았고 꼿꼿하던 허리는 굽어 필사적으로 짐승을 지켜내던 강인한 여인의 모습은 흔적조차 남지 않았다. 10년의 세월 동안 지독한 고독과 가난, 그리고 이따금씩 가슴을 찌르는 지병의 고통만이 연화의 곁을 지키는 유일한 벗이 되었다. 이따금 밤바람을 타고 산 정상에서 들려오는 거대한 영물의 포효 소리만이 그녀가 헛된 꿈을 꾼 것이 아님을 증명해주는 유일한 위안이었으나 그 소리가 들릴 때면 연화의 눈가에는 멈추지 않는 그리움의 눈물이 뺨을 타고 속절없이 흘러내리곤 했다. 10년의 세월 속에서도 인간들의 추악한 탐욕은 변함없이 산기슭을 더럽히고 있었다. 최대감은 더욱 기세등등해져 온갖 명목으로 백성들의 고열을 쥐어짜며 산의 짐승들을 무자비하게 도륙하는 사냥을 멈추지 않았다. 그러나 기이하게도 최대감의 사냥꾼들이 깊은 산속으로 들어갈 때마다 원인 모를 산사태가 나거나 거대한 짐승의 끔찍한 습격을 받아 피투성이가 되어 쫓겨나는 일들이 비일비재하게 발생하기 시작했다. 마을 사람들은 10년 전 죽은 산꾼의 혼령이 저주를 내리는 것이라며 두려움에 떨었지만 연화는 우물가에서 그 소문을 주워들을 때마다 남몰래 입가에 옅은 미소를 지으며 산 정상 쪽을 아련하게 올려다보았다. 그녀가 온몸을 바쳐 길러낸 아이가 이제는 이 거대한 대자연을 호령하는 진정한 왕으로 굳건히 자리 잡았음을 의심치 않았기 때문이다. 하지만 척박한 삶이 갉아먹은 연화의 육신은 거침없이 흘러가는 세월의 무게를 더 이상 버텨내지 못하고 서서히 부서져 내리고 있었다. 늦가을에 차가운 서리가 내리기 시작할 무렵 연화의 몸 깊숙한 곳에서부터 시작된 기침은 밤낮을 가리지 않고 그녀의 앙상한 흉부를 잔인하게 찢어 놓았고 급기야 썩은 핏덩이를 한 줌씩 토해내는 지경에 이르렀다. 장터의 늙은 의원에게 전 재산이나 다름없는 낡은 비녀를 내어주고 물어본 결과 그녀의 병은 폐부가 썩어 들어가는 몹쓸 불치병이며 살날이 채 한 달도 남지 않았다는 청천벽력 같은 선고가 돌아왔다. 의원은 그녀에게 혀를 차며 말했다. 이 병을 고칠 방도는 천하에 단 하나, 저 태백산 정상 깎아지른 절벽 끝에 피어난다는 전설의 약초, 만년설초의 즙을 다려 먹는 것뿐이나 그곳은 날짐승도 오르기 힘든 사지인이 포기하는 편이 편할 것이요. 생명의 촛불이 바람 앞에 등불처럼 위태롭게 꺼져가는 와중에도 연화의 마음 깊은 곳에서는 기이하리만치 강렬한 삶의 의지가 불타오르기 시작했다. 그것은 한낱 죽음에 대한 두려움 때문이 아니라 눈을 감기 전 단 한 번만이라도 자신이 피눈물로 떠나보냈던 그 자랑스러운 아이의 자태를 멀리서라도 지켜보고 싶다는 처절한 갈망 때문이었다. 이대로 차가운 방구석에서 피를 토하며 죽어갈 수는 없어. 내 비록 가팔은 절벽 아래로 떨어져
시체가 찢기는 한이 있더라도 그 아이가 숨쉬는 저 높은 산 정상으로 기어올라 내 마지막 숨결을 흩뿌리리라. 연하는 피 묻은 무명천으로 입을 틀어막은 채 의원이 말한 그 끔찍하고도 아득한 천길 낭떠러지를 향한 필사적인 산행을 굳게 결심했다. 다음 날 새벽 하얗게 서리가 내린 차가운 마당에 선 연화의 모습은 금방이라도 부서질 듯 위태로운 고목과도 같았지만 산 정상을 바라보는 두 눈빛만큼은 시퍼렇게 날이 선 단검처럼 번뜩이고 있었다. 지팡이에 의지한 채 한 걸음 내디딜 때마다 가슴을 찌르는 고통이 밀려왔으나 그녀는 10년 전 호랑이를 이끌고 밤길을 올랐던 그 기억을 등불 삼아 험난한 산길을 묵묵히 오르기 시작했다. 구름이 산허리를 감싸 안고 신비로운 안개가 피어오르는 저 아득한 절벽 너머에서 혹독한 운명의 굴레를 짊어지고 살아온 여인과 대자연을 호령하는 영물로 성장한 짐승이 피할 수 없는 생사의 갈림길에서 다시 마주치게 될 거대한 섭리의 시간이 서서히 다가오고 있었다. 깎아지른 듯한 태백의 산새는 병든 여인의 발걸음을 번번이 거칠게 밀어내고 있었다. 10년 전 짐승을 떠나보내던 그 밤보다 산길은 더욱 험난하고 차갑게 느껴졌으며 집신을 신은 연화의 발등은 이미 날카로운 바위 파편에 베어 붉은 선혈이 엉겨붙고 얼어붙기를 반복하고 있었다. 한 걸음을 내디딜 때마다 가슴 한가운데를 날카로운 새꼬챙이로 무자비하게 후벼 파는 듯한 극심한 통증이 몰려왔고 그때마다 그녀는 발작적인 마른 기침과 함께 검붉은 핏덩이를 차가운 짐승의 뼈처럼 하얀 눈밭 위에 속절없이 토해내야만 했다. 쿨럭쿨럭 내 비록 이 험난한 산마루에서 썩어 문드러져 뼈를 묻게 될지언정 반드시 그 전설의 약초를 구하여 목숨을 연명하고 단 한 번만이라도 그 녀석의 늠름한 자태를 두 눈에 담고야 말리라. 연화는 부러진 나뭇가지로 만든 지팡이에 앙상한 몸을 간신히 지탱한 채 핏발선 눈으로 아득히 솟은 산 정상을 노려보며 자신의 혀를 강하게 깨물어 흐려지는 의식을 가까스로 붙잡고 한 걸음을 내디뎠다. 삭풍이 몰아치는 산 중턱은 온통 얼어붙은 빙판과 깊게 쌓인 눈더미뿐이었고 온전한 길이라곤 찾아볼 수 없는 짐승들의 통로만이 아슬아슬하게 이어져 있었다. 과거 젊고 강인했던 연화의 육신은 세월의 모진 풍파와 폐부를 갉아먹는 지병으로 인해 썩은 고목처럼 쇠약해져 있었기에 이 가혹한 산행은 매 순간이 지옥의 형벌과도 같았다. 매서운 겨울 바람이 해진 저고리 틈새를 파고들어 뼈를 에이는 추위를 선사할 때마다 그녀는 10년 전 제 젖가슴을 파고들며 따뜻한 체온을 나누어 주던 그 어린 핏덩이의 부드러운 솜털을 떠올리며 스스로를 위로했다. 아가 너도 이 지독한 추위 속에서 수많은 밤을 굶주리며 외롭게 버텨냈겠지. 이 어미의 보잘것없는 고통 따위는 네가 겪었을 모진 야생의 시련에 비하면 그저 한낱 투정에 불과할 뿐이란다. 여인은 얼어붙은 손을 호호 불며 시린 눈물을 삼켰다. 험로를 헤치고 오르기를 꼬박 이틀 밤낮 연화의 체력은 이미 바닥을 드러내고 환각마저 그녀의 흐려진 시야를 어지럽히기 시작했다. 눈앞에 나타난 거대한 소나무가 금방이라도 자신을 집어삼킬 괴물의 아가리처럼 흉측하게 일그러져 보였고 바람에 스치는 앙상한 나뭇가지 소리는 10년 전 억울하게 죽은 남편의 원망 섞인 곡성처럼 귓가를 섬뜩하게 맴돌았다. 그러나 생사의 경계를 위태롭게 넘나드는 그 지독한 고통 속에서도 연화의 발걸음은 결코 뒤를 향하지 않았으며 오직 살아서 짐승과 재회하겠다는 그 맹목적이고도 처절한 일념 하나만이 죽어가는 여인의 육신을 절망의 구렁텅이에서 끄집어 올리고 있었다. 허기짐에 씹어먹은 소립의 쓴맛이 입안에 진동했지만 그녀는 무릎이 꺾일 때마다 이빨이 부서져라 턱을 앙다물고 다시금 눈 덮인 바위를 피투성이가 된 맨손으로 기어올랐다. 세 번째 날의 여명이 희끄무레하게 밝아올 무렵
빽빽하게 시야를 가로막고 있던 원시림이 거치며 마침내 하늘과 맞닿은 깎아지른 듯한 웅장한 절벽이 연화의 눈앞에 그 위압적인 자태를 드러냈다. 천길 낭떠러지 아래로는 잿빛 구름이 바다처럼 아득하게 일렁이고 있었고 그 밑바닥은 얼마나 깊은지 가늠조차 할 수 없을 만큼 짙은 흑암의 심연을 품고 있어 보는 이로 하여금 간담을 서늘하게 만들었다. 칼날처럼 솟아오른 절벽의 끝자락 거센 바람만이 머무는 그 혹독한 바위 틈 한가운데에 의원이 말했던 전설의 영약인 만년설초가 푸른빛을 영롱하게 뿜어내며 신비로운 자태를 뽐내고 있었다. 아, 하늘이시여 정녕 저를 버리지 않으셨단 말입니까? 저토록 눈부시게 빛나는 약초라니 저것만 입에 넣을 수 있다면 이 지긋지긋한 고통을 끊어내고 짐승의 얼굴을 다시 볼 수 있겠구나. 연화는 감격의 눈물을 쏟아냈다. 하지만 희망의 환희도 잠시 절벽의 끝에 아슬아슬하게 매달려 있는 약초를 향해 다가가는 길은 죽음의 아가리 속으로 제 발로 걸어 들어가는 것이나 다름없이 위태로워 보였다. 눈과 얼음으로 미끄럽게 코팅된 좁은 바위턱은 발을 조금만 잘못 디뎌도 천길 낭떠러지 밑으로 추락하여 형체도 없이 부서질 것이 뻔했고 거세게 몰아치는 칼바람은 가녀린 여인의 몸을 금방이라도 허공으로 집어던질 듯 매섭게 울부짖었다. 연화는 가쁜 숨을 몰아쉬며 주변을 둘러보았고 이내 절벽 틈새에 깊숙이 뿌리를 밟고 뱀처럼 얽혀있는 굳고 오래된 칡덩굴 하나를 발견하고는 절박한 심정으로 그것을 꽉 움켜쥐었다. 어차피 이대로 돌아가면 며칠을 넘기지 못하고 각혈하며 비참하게 죽을 목숨이 썩은 동아줄에 내 남은 목숨을 걸고 마지막 도박을 해볼 수밖에 없구나. 그녀는 질긴 덩굴을 허리에 단단히 동여맸다. 차가운 덩굴이 허리를 조여오자 숨이 턱 막혔지만 연화는 절벽 끝을 향해 떨리는 발걸음을 한 치씩 조심스럽게 내디디기 시작했다. 발밑으로 펼쳐진 아찔한 허공을 내려다볼 때마다 극심한 현기증이 일어 눈앞이 새하얗게 전멸했고 다리는 사시나무 떨듯 격렬하게 요동쳤지만 그녀는 핏기가 가신 입술을 질끈 깨물며 오직 푸른 빛을 내뿜는 만년설초 하나만을 응시했다. 거센 돌풍이 불어와 그녀의 낡은 치맛자락을 거칠게 찢어밟힐 듯 휘날렸고 덩굴을 꽉 쥔 두 손의 마디마디에서는 하얗게 뼈가 드러날 듯 극심한 통증이 밀려왔다. 조금만 더 가면 된다. 이 모진 세월의 끝에 찾아온 단 한 번의 기회를 이리 허망하게 놓칠 수는 없어. 연화의 이마에서는 땀방울이 맺히기 무섭게 얼어붙어 서리가 되어 떨어졌고 그녀의 생명력은 한계에 다다르고 있었다. 마침내 절벽의 끄트머리에 도달한 연화가 바위 틈에 피어난 영롱한 만년설초를 향해 얼어붙은 손을 길게 뻗는 바로 그 순간 불길한 파공음이 정적을 깨고 날카롭게 울려 퍼졌다. 그녀의 체중을 간신히 지탱하고 있던 오래된 칡덩굴이 날카로운 바위 모서리에 쓸려 그 한계점을 버티지 못하고 투두둑 소리를 내며 끔찍하게 끊어지기 시작한 것이다. 당황한 연화가 급히 몸을 뒤로 물리고자 안간힘을 썼으나 질병으로 쇠약해진 그녀의 하체는 이미 통제력을 상실한 채 미끄러운 빙판 위에서 무력하게 헛디디고 말았다. 아, 안 돼. 아직은 죽을 수 없어. 아직 그 녀석의 이름을 한 번도 제대로 불러주지 못했단 말이다. 연화의 처절한 비명이 차가운 골짜기의 허공을 갈랐고 덩굴이 완전히 끊어지며 그녀의 몸은 마치 끈 떨어진 연처럼 천길, 낭떠러지 아래에 아득한 심연을 향해 속절없이 곤두박질치기 시작했다. 중력을 이기지 못하고 허공으로 추락하는 짧은 찰나의 순간 연화의 머릿속에는 지난 10년간 겪어온 파란만장하고 처절했던 삶의 조각들이 주마등처럼 느리게 스쳐 지나갔다. 남편을 잃고 핍박받던 서러운 날들, 피투성이 어미 호랑이가 목숨을 바쳐 핏덩이를 탕란하던 그 기이한 밤 굶주린 새끼를 살리기 위해 자신의 피를 먹이며 오열하던 모진 세월이
파노라마처럼 눈앞을 가득 채웠다. 두려움보다는 모든 짐을 내려놓는 듯한 기묘한 평온함이 그녀의 병든 가슴을 스윽 감싸 안았고, 그녀는 눈을 감은 채 자신을 품어줄 차가운 바닥을 묵묵히 기다렸다. 아가, 결국 네가 늠름하게 자라난 모습을 끝내보지 못하고 이렇게 허망하게 눈을 감는구나. 다음 생이 있다면 그때는 내가 산짐승으로 태어나 내 곁을 영원히 맴돌며 지켜주마. 여인의 뺨을 타고 흐른 눈물이 공중에서 부서져 내렸다. 죽음의 사자가 그녀의 숨통을 거머쥐려는 그 절체절명의 순간, 아득한 산울림을 동반한 천지를 진동시키는 거대하고 우렁찬 포효가 태백의 하늘을 두 갈래로 찢어 밟히며 폭발하듯 울려 퍼졌다. 그것은 한낱 짐승의 울음소리가 아니라 산맥의 심장부를 지배하는 위대한 산꾼이 하늘을 향해 분노와 절규를 토해내는 압도적인 위엄의 과시였다. 기절할 듯 눈을 꼭 감고 있던 연하가 귀청을 때리는 파열음에 놀라 힘겹게 눈꺼풀을 치켜 올리자 그녀의 머리 위로 펼쳐진 절벽에 깎아지른 사면을 박차고 황금빛 섬광처럼 날아오르는 거대한 그림자가 시야를 압도했다. 바람을 가르며 허공으로 몸을 던진 그 웅장한 생명체는 10년 전 연하가 피눈물을 흘리며 떠나보냈던 바로 그 여린 새끼 호랑이 아니, 이제는 대자연의 질서를 수호하는 절대적인 영물이 된 위대한 산꾼이었다. 거대한 호랑이는 집채만 한 덩치를 가지고 있음에도 깃털처럼 가벼운 몸놀림으로 허공을 갈랐고 중력마저 거스르는 듯한 기적적인 도약으로 절벽 아래로 곤두박질 치던 연화의 앙상한 몸을 향해 정확하게 돌진했다. 날카로운 발톱을 숨긴 두툼하고 거대한 앞발이 공중에서 연화의 몸을 소미불처럼 부드럽게 감싸 안았고, 호랑이는 남은 힘을 다해 벽면에서 튀어나온 거대한 소나무 기둥을 향해 몸을 비틀어 안착했다. 육중한 짐승이 소나무에 내려앉는 순간 엄청난 파열음과 함께 굵은 나뭇가지들이 우수수 부러져 내렸으나 영물은 자신의 거대한 몸뚱이를 방패 삼아 충격을 온전히 흡수하며 연화의 몸에는 털끝만 한 상처도 나지 않도록 필사적으로 품어 안았다. 크르릉, 크아앙 호랑이는 고통스러운 신음을 토해내면서도 품에 안긴 은인의 생사를 확인하듯 다급하게 연화의 얼굴에 거친 코를 비벼대기 시작했다. 죽음의 문턱에서 기적처럼 살아 돌아온 연화는 눈앞에 펼쳐진 비현실적인 광경에 숨을 들이켜며 자신의 몸을 감싸고 있는 거대한 짐승의 존재를 실감하지 못한 채 멍한 이 눈을 끔벅거렸다. 사방에 진동하는 짙고 야성적인 짐승의 누린내 사이로 10년 전 좁은 토굴 속에서 새끼에게 자신의 젖과 피를 먹일 때 맡았던 그 익숙하고 다정한 채취가 여전히 배어 있음에 연화의 심장은 미친 듯이 요동치기 시작했다. 달빛을 받아 찬란하게 빛나는 황금빛 털가죽과 굵고 선명한 검은 줄무늬, 그리고 위엄 넘치는 근육질의 자태는 예전의 나약한 핏덩이가 아님을 증명하고 있었으나 여인을 내려다보는 그 거대한 황금빛 눈망울만큼은 옛날 치맛자락을 물고 칭얼대던 그 가엾은 새끼의 맑은 눈빛 그대로였다. 아, 정녕, 네가 맞단 말이냐. 내 목숨을 구하려 네가 참으로 날아왔단 말이냐. 연하의 떨리는 말은 손이 호랑이의 커다란 콧등에 조심스레 닿는 순간 맹수의 서슬퍼런 위압감은 온데간데 없이 사라지고 짐승은 커다란 머리를 연하의 손바닥에 비비적거리며 거친 숨소리로 흐느낌 같은 앓는 소리를 내뱉었다. 어미의 얼굴에 깊게 패인 주름과 백발이 성성한 머리카락, 그리고 썩어가는 병환의 기운을 본능적으로 감지한 영물은 찢어지는 슬픔을 주체하지 못한 채 길고 까칠한 혀로 연화의 창백한 뺨을 끊임없이 핥아내리며 눈물을 뚝뚝 흘렸다. 그래 안다. 내가 너무 늙고 병들어 버렸지. 널 다시 보았으니 이제 죽어도 한이 없다. 내 새끼야. 연하는 호랑이의 두꺼운 목덜미를 끌어안고
어린아이처럼 엉엉 소리내어 울음을 터뜨렸고 인간의 비통한 오열과 짐승의 애달픈 앓는 소리가 험준한 절벽의 기암괴석 사이를 메아리치며 애절하게 섞여들었다. 두 생명이 10년 만에 맞이한 눈물겨운 재회의 여운이 가시기도 전절벽 위쪽에서 나뭇가지가 요란하게 꺾이는 소리와 함께 험악한 고함 소리들이 산의 정적을 무참히 찢으며 쏟아져 내리기 시작했다. 저기다 저 소나무 기둥 아래에 그 요망한 과분현과 거대한 영물이 함께 있다. 내 10년을 이 산자락을 뒤지며 저 짐승의 대가리를 노렸건만 드디어 하늘이 내게 천금의 기회를 내리셨구나. 탐욕의 눈이 멀어 광기에 찬 목소리에 주인공은 바로 이 산의 모든 생명을 짓밟고 피를 빨아먹던 악질 토호 최대감이었다. 그는 수십 명의 조총수와 창병들을 이끌고 몇 날 며칠을 산중에서 매복하며 산군의 흔적을 추적하던 중 연화의 비명과 호랑이의 포효를 듣고 마치 피냄새를 맡은 굶주린 승냥이 때처럼 단숨에 절벽으로 몰려든 것이었다. 10년 전보다 더욱 잔혹하고 비열해진 얼굴의 최대감은 번뜩이는 조총을 손에 쥔 채 절벽 끝에 서서 눈 밑에 소나무에 아슬아슬하게 매달려 있는 연화와 호랑이를 내려다보며 기괴한 폭소를 터뜨렸다. 하하하, 10년 전 그 핏자국이 내년의 집에서 끊어졌던 이유를 이제야 알겠구나. 내년이 요술을 부려 짐승의 새끼를 숨겨두고 키워 이토록 거대한 괴물로 만들었단 말이냐. 여발하저 짐승의 가죽은 황제에게 바칠 천하에 진상품이니 가죽이 상하지 않게 뇌수와 심장만을 정확히 쏘아 맞춰라. 그의 악랄한 명령이 떨어지기가 무섭게 10여 명의 조총수들이 일제히 화승에 불을 붙이고 서늘한 총구를 소나무 아래의 표적을 향해 들이밀며 살기를 내뿜었다. 죽음의 위협이 코앞까지 닥쳐왔음에도 연화는 도망치는 대신 호랑이의 몸을 감싸 안으며 방패막이를 자처했다. 하지만 짐승은 여인의 가녀린 희생을 결코 허락하지 않았다. 연화의 떨리는 몸을 뒤로 밀쳐낸 호랑이는 천천히 몸을 일으켜 세우며 부서질 듯 좁은 소나무 기둥 위에서 맹수의 본능을 완벽히 개방한 채 압도적인 위용을 드러냈다. 온몸에 황금빛 털이 분노로 인해 바늘처럼 날카롭게 곤두섰고 검은 줄무늬는 마치 살아 숨쉬는 악기처럼 일렁였으며 시퍼렇게 타오르는 안광은 절벽 위의 인간들을 향해 무자비한 죽음의 선고를 내리는 듯 서늘하게 번뜩였다. 크라아 산맥 전체가 요동치는 듯한 진정한 영물의 분노, 어린 포효가 폭발적으로 터져나오자 조총수들은 그 엄청난 기백에 압도당해 일제히 총구를 떨어뜨리고 사시나무 떨듯 바닥에 주저앉으며 비명을 질렀다. 인간의 얄팍한 탐욕이 대자연을 지배하는 위대한 신수의 궁극적인 노여움을 마침내 깨우고야 만 것이다. 이 빌어먹을 놈들 짐승 한 마리에게 기가 눌려 벌벌 떤단 말이냐. 어서 쏘아라. 쏘지 않는 자는 내 손으로 모조리 참수할 것이다. 최 대감이 눈을 까디집고 칼을 휘두르며 발악했지만 이미 공포에 질려 전의를 상실한 병사들의 손끝은 화승조차 제대로 쥐지 못하고 마비되어 버렸다. 호랑이는 소나무 기둥을 꽉 쥐고 있던 거대한 앞발에 힘을 모았고 마치 활시위를 떠난 거대한 화살처럼 육중한 몸을 허공으로 솟구치며 절벽 끝에 모여있는 악당들을 향해 무시무시한 속도로 돌진해 올라갔다. 피에 굶주린 짐승의 입이 쩍 벌어지며 날카로운 송곳니가 달빛 아래 섬뜩하게 번쩍이는 순간 지난 10년간 맺혀있던 여인의 피눈물과 영물의 억눌린 복수심이 하나로 응집되어 벼랑 끝에 핏빛 대결을 알리는 파멸의 서곡이 거세게 울려 퍼지기 시작했다. 허공을 가르고 날아오른 산군의 궤적은 인간의 상상을 초월하는 것이었다. 허공에서 한 번 더 몸을 비틀어 방향을 꺾은 호랑이는 절벽 모서리의 착지함과 동시에 가장 앞장서 있던 창병 3명을 단 일격에 낭떠러지 아래로 날려버렸다.
비명조차 지르지 못하고 심연으로 사라지는 병사들의 참상을 목격한 최대감의 얼굴은 사색이 되어 하얗게 질렸고 그는 뒷걸음질을 치며 부들부들 떨리는 목소리로 절규했다. 마마가라, 저 괴물을 당장 막지 못할까. 방진을 짜고 창을 치켜 세워라. 그러나 평범한 짐승이 아닌 신령스러운 기운을 머금은 산군 앞에서 훈련받은 병사들의 진영은 썩은 수수깡처럼 허망하게 무너져 내릴 뿐이었다. 짐승의 발톱이 한번 스칠 때마다 붉은 선혈이 허공에 흩뿌려지고 산산조각 난 병장기들이 무력하게 나뒹굴었다. 산등성이 아래 바위 틈에 쓰러진 채 그 참혹하고도 압도적인 사륙의 현장을 올려다보던 연화는 기침을 쏟아내며 가쁜 숨을 몰아쉬었다. 안 된다. 그리 살생을 즐기다가는 너마저 괴물로 타락하고 말 것이야. 내 어찌 너를 이리 피비린내. 나는 아귀다툼의 도구로 만들고자 젖을 먹여 키웠단 말이냐. 그녀의 흐려지는 의식 속에서 짐승의 거친 포효 소리와 인간들의 단말막, 비명이 끔찍한 불협화음을 만들어내며 울려 퍼졌다. 병사들은 이제 짐승을 사냥하겠다는 오만함을 완전히 버리고 오직 살아남기 위해 앞다투어 산 아래로 도망치기 시작했고 홀로 남겨진 최대감만이 탐욕과 공포가 뒤섞인 광기 어린 눈빛으로 조총에 화약을 쑤셔 넣으며 마지막 발악을 준비하고 있었다. 가까이 오지 마라. 이 천하의 요물아. 내 너의 두 누나를 파버리고 기필코 가죽을 벗겨내고야 말 테다. 최대감이 허공을 향해 조총을 난사하며 미친 듯이 악을 썼지만 호랑이는 총알을 비웃기라도 하듯 유연한 몸놀림으로 자네들을 밟고 천천히 그를 향해 다가갔다. 짐승의 발걸음 하나하나에는 지난 세월 자신의 어미를 모질게 괴롭히고 생명을 짓밟아온 이 사악한 인간을 향한 피 끓는 분노와 철퇴 같은 단죄의 의지가 담겨 있었다. 최대감이 화약을 재장전하려 떨리는 손을 움직이는 찰나 산꾼이 벼락처럼 도약하여 앞발로 조총을 후려치자 강철로 된 총열이 엿가락처럼 휘어지며 허공으로 날아갔고 그 압도적인 괴력 앞에 최대감은 다리가 풀려 바닥에 비참하게 주저앉고 말았다. 무기를 잃고 벼랑 끝으로 몰린 최대감은 짐승의 살기 어린 콧김이 얼굴에 닿자 그제야 자신이 건드려서는 안 될 대자연의 거대한 영린을 건드렸음을 뼈저리게 깨달았다. 살려다오 내 전 재산을 내어주고 이 산을 성역으로 받들 터이니 부디 목숨만은 살려주어. 그는 콧물과 눈물을 범벅하며 짐승의 발밑에 납작 엎드려 비굴하게 목숨을 구걸했으나 산꾼의 눈빛에 안았다. 호랑이가 날카로운 송곳니를 드러내며 최대감의 목덜미를 물어뜯으려 입을 크게 벌린 그 순간 절벽 아래에서 찢어질 듯 날카롭고 다급한 여인의 비명이 짐승의 행동을 멈춰 세웠다. 멈추거라 안 돼. 그자의 피로 내 고결한 영혼을 더럽히지 말거라. 피를 토하며 바위를 짚고 가까스로 몸을 일으킨 연화가 핏발선 눈으로 짐승을 향해 혼신의 힘을 다해 절규하고 있었다. 네가 정녕 나를 어미라 여긴다면 당장 물러서라. 저 따위 버러지 같은 인간을 죽여 살업을 짊어지는 것은 10년 전 널 지켜낸 내 희생을 헛되게 만드는 짓이다. 연화의 애끓는 호통, 소리의 분노로 이성을 잃어가던 짐승의 황금빛, 눈동자가 미세하게 흔들리기 시작했다. 영물은 목을 물어뜯는 대신 거친 콧김을 최대감의 얼굴에 거세게 내뿜고는 뒤로 한 걸음 물러나 연화를 향해 복잡하고 애처로운 시선을 보냈다. 짐승조차 인간의 만행을 용서하는 듯한 그 자비롭고 영적인 순간의 정적이 산 정상의 팽팽한 공기를 묵직하게 가라앉혔다. 그러나 어리석고 교활한 인간의 탐욕은 짐승의 아량조차 도구로 받아들이는 법이었다. 짐승이 주춤하며 시선을 돌린 그 짧은 틈을 놓치지 않고 땅바닥에 엎드려 있던 최대감이 품속에 숨겨두었던 독 묻은 단검을 뽑아들고 악에 바친 비명과 함께 짐승의 배를 향해 돌진했다.
이 빌어먹을 괴물놈 함께 지옥으로 떨어지자꾸나. 예상치 못한 인간의 배신과 비열한 기습에 호랑이가 미처 피하지 못하고 자세를 잃은 찰나 자신의 죽음을 직감한 듯 체념해 미소를 지으며 무너져 내리던 연화의 동공이 공포로 크게 확장되었다. 10년이라는 세월을 돌고 돌아 생사의 벼랑 끝에서 다시 만난 모자의 가혹한 운명은 인간의 끝없는 악의와 대자연의 분노가 거세게 충돌하는 파멸의 소용돌이 속으로 걷잡을 수 없이 빨려 들어가고 있었다. 짐승의 거대한 몸통을 찢어밟기려던 최대감의 시퍼런 독검이 허공을 가르는 찰나의 궤적은 연화의 눈에 마치 죽음의 그림자처럼 느릿하게 밝혀들었다. 안 돼, 아가 피해라. 피가 끓어오르는 듯한 연화의 처절한 비명소리가 터져 나옴과 동시에 위대한 영물은 자신의 복부를 노리고 들어오는 시퍼런 칼날을 피하는 대신 오히려 몸을 둥글게 말아 방어 자세를 취했다. 그것은 자신의 몸이 베일지언정 절벽 끝에 서 있는 연화에게 그 어떤 위험 요소도 튕겨나가지 않도록 완벽하게 보호하려는 맹수의 순수한 본능이자 절대적인 헌신이었다. 서늘한 쇳소리와 함께 단검의 끝이 짐승의 단단한 근육에 얕은 상처를 내며 스쳐 지나갔고 그 충격으로 중심을 잃은 최대감의 몸은 허공을 휘저으며 미끄러운 바위 바닥으로 흉하게 처박히고 말았다. 바위에 머리를 부딪힌 최대감은 피투성이가 된 채 짐승의 거대한 그림자 아래에서 사시나무 떨듯 몸을 웅크렸다. 상처에서 흘러나오는 옅은 핏방울을 핥은 호랑이는 분노가 극에 달했음에도 불구하고 연화의 간절한 외침을 기억하며 그를 즉각적으로 찢어 죽이는 대신 앞발로 그의 가슴팍을 짓눌러 숨통을 막았다. 짐승의 발톱이 살갗을 파고드는 극심한 고통에 최대감은 컥컥거리며 흰자위를 번뜩였고 그 추악한 인간의 마지막 발악을 내려다보는 영물의 눈빛에는 세속의 탐욕을 초월한 준엄한 심판의 기운만이 서늘하게 감돌고 있었다. 대자연을 유린하고 백성을 착취하던 탐욕스러운 권력자는 결국 자신이 한낱 미물이라 무시했던 위대한 생명체의 발밑에서 벌레처럼 비참한 최후를 헐떡이며 마주하는 신세로 전락하고 만 것이다. 연화는 다리에 힘이 풀려 주저앉으면서도 짐승이 살생의 업보를 짊어지지 않고 스스로 분노를 통제하는 그 고결한 모습에 참았던 감격에 눈물을 폭포수처럼 쏟아냈다. 그래, 훌륭하다 내 새끼. 참으로 장하고 훌륭한 산꾼으로 자라주었구나. 여인의 떨리는 목소리가 매서운 산바람을 타고 흩어지는 가운데 하늘의 먹구름이 걷히며 눈부신 달빛이 피로 얼룩진 절벽 위를 신성하게 비추기 시작했다. 선과 악, 은혜와 탐욕이 극명하게 교차하는 벼랑 끝의 핏빛. 대결은 마침내 대자연의 압도적인 섭리와 숭고한 모정의 승리로 그 장엄한 마침표를 향해 달려가고 있었으나 여전히 연화의 육신을 갉아먹는 질병의 서늘한 그림자는 그녀의 핏기 가신 뺨 위로 위태롭게 어른거리고 있었다. 최대감의 숨통을 짓누르던 산꾼의 거대한 앞발에서 서서히 맹렬한 살기가 빠져나갔으나 그 압도적인 공포에 질린 최대감은 이미 하얗게 거품을 물고 혼절하여 짐승의 발밑에 널브러져 있었다. 위대한 영물은 굳이 자신의 신성한 발톱에 저토록 더럽고 추악한 인간의 피를 묻히는 대신 썩은 고깃덩어리를 치우듯 거친 뒷발질로 최대감의 축 늘어진 몸뚱이를 벼랑 끝자락 너머로 무자비하게 걷어차 버렸다. 날카로운 기암괴석과 뾰족한 나뭇가지들의 온몸이 갈기갈기 찢기며 천길 낭떠러지 비탈을 따라 볼품없이 굴러떨어지는 악인의 비참한 꼴은 평생토록 약한 자들의 피눈물을 쥐어짜며 쌓아올린 헛된 권력이 대자연의 준엄한 섭리 앞에서는 한낱 먼지보다도 못한 것임을 뼈저리게 증명하는 참혹한 말로였다. 인간들의 역겨운 탐욕이 완전히 쓸려 내려간 텅 빈 절벽 위에 마침내 고요가 찾아왔으나 바위에 기대어 앉은 연화의 육신은 이미 생명의 불꽃이 꺼져가는 잿더미처럼 쓰러지고 있었다.
긴장이 풀림과 동시에 억눌려 있던 지병의 고통이 해일처럼 밀려왔고 연하는 가슴을 부여잡은 채 검붉은 핏덩이를 한 움큼 토해내며 차가운 빙판 위로 힘없이 쓰러졌다. 자신의 늙고 병든 어미가 피를 쏟으며 숨을 헐떡이는 끔찍한 광경을 목도한 짐승은 방금 전까지 인간들을 공포로 몰아넣던 맹수의 위험을 까맣게 잊은 채 흡사길 잃은 가엾은 강아지처럼 낑낑거리며 연화의 곁으로 다급히 다가와 그녀의 창백한 얼굴을 거친 혀로 쉴 새 없이 핥아내리기 시작했다. 죽음의 그림자가 시야를 덮쳐오는 몽롱한 의식 속에서도 연화는 파르르 떨리는 마른 손을 들어 올려 자신의 뺨을 적시는 영물의 따뜻한 눈물을 조심스레 닦아주었다. 옳지 마라 내 아가. 10년 전 그 좁은 토굴에서 너를 처음 품에 안았을 때부터 내 삶의 이유는 오직 너 하나뿐이었단다. 이렇게 눈을 감기 전 네가 훌륭한 산꾼으로 자라난 모습을 내 두 눈에 온전히 담았으니 이 어미는 이제 지옥불에 떨어져도 여한이 없구나. 여인의 입술 사이로 새어나오는 피 섞인 작별 인사에 호랑이는 심장이 찢어지는 듯한 처절한 비명을 토해내며 절벽의 단단한 바위 바닥을 거대한 앞발로 미친 듯이 내리치며 울부짖었다. 그 순간 절망에 빠져 울부짖던 짐승의 예민한 콧가에 어디선가 불어온 한 줄기 시원한 바람을 타고 형언할 수 없이 맑고 신비로운 향기가 스쳐 지나갔다. 호랑이가 고개를 번쩍 치켜들고 후각을 곤두세우자 시선이 머문 곳은 바로 연하가 목숨을 걸고 다가가려 했던 절벽 끄트머리의 위태로운 바위 틈이었고 그곳에는 전설의 영약이라 불리는 만년설초가 어둠 속에서도 영롱한 푸른빛을 뿜어내며 신성한 자태를 뽐내고 있었다. 영물은 단번에 저 신비로운 풀이 쓰러진 어미를 살릴 수 있는 유일한 생명수임을 본능적으로 직감했고 지체할 틈도 없이 바닥을 박차고 일어나 거센 돌풍이 몰아치는 절벽의 끄트머리를 향해 거침없이 몸을 날렸다. 천길 낭떠러지의 허공을 향해 돌진한 산꾼의 웅장한 몸집은 자칫하면 벼랑 아래로 곤두박질 칠 수 있는 아찔한 상황이었으나 짐승은 앞발의 날카로운 발톱을 수백 년 된 단단한 화강한 벽면에 깊숙이 박아 넣으며 기적적으로 매달렸다. 근육이 찢어질 듯한 극심한 고통이 전신을 짓눌렀지만 영물은 오직 어미를 살리겠다는 숭고한 일념 하나로 턱을 길게 빼어 바위 틈에 피어난 만년설초의 뿌리를 이빨로 조심스럽 그러나 단단하게 물어뜯었다. 입안 가득 퍼지는 차갑고도 강렬한 영약의 기운을 머금은 채 호랑이는 다시금 엄청난 괴력을 발휘하여 절벽 위로 솟구쳐 올랐고 마치 하늘에서 내려온 신수처럼 가벼운 착지와 함께 피투성이가 된 연화의 곁으로 안착했다. 숨을 헐떡이며 달려온 영물은 굳게 닫힌 연화의 파란 입술을 거친 코로 비집고 여러 입에 물고 있던 푸른빛의 만년설초를 그녀의 입안으로 조심스레 밀어넣었다. 의식을 잃어가던 연화의 입안에서 영약이 부서지는 순간 마치 수천 년 동안 얼어붙어 있던 빙하가 한순간에 녹아내리듯 차갑고도 청량한 기운이 식도를 타고 흘러내려가 병든 폐부, 깊숙한 곳까지 폭발적으로 퍼져나가기 시작했다. 썩은 피로 가득 차 있던 가슴 속의 끔찍한 통증이 거짓말처럼 씻겨 내려갔고 꽉 막혀 있던 숨통이 트이며 연화는 참았던 숨을 한꺼번에 몰아쉬듯 기침과 함께 맑은 공기를 폐부 깊숙이 탐욕스럽게 들이마셨다. 생명의 기운이 혈관을 타고 온몸을 돌자 잿빛이었던 연화의 뺨에 기적처럼 붉은 화색이 돌기 시작했고 흐려졌던 시야가 맑아지며 눈앞에서 자신을 초조하게 내려다보는 영물의 거대한 얼굴이 또렷하게 들어왔다. 아, 네가 나를 이 죽어가던 어미를 기어이 살려내었구나. 짐승의 은혜가 인간의 알량한 도리보다 100번 1000번 낫다는 것을 천지신명께서 이 기적을 통해 증명해 주시는구나. 연화는 믿기지 않는 듯 자신의 가슴을 쓸어내리며 천천히 몸을 일으켜 세웠고
호랑이는 그녀가 무사히 살아났음을 확인하자마자 긴장이 풀린 듯 바닥에 뒹굴며 커다란 앞발로 연화의 허리를 끌어안고 어린 강아지처럼 꼬리를 치며 환희의 그르렁거림을 내뿜었다. 동방의 하늘 끝에서부터 칠흑 같던 어둠이 서서히 걷히고 핏빛으로 물들었던 참혹한 절벽 위로 찬란하고 따스한 아침 햇살이 축복처럼 쏟아져 내리기 시작했다. 황금빛 태양의 기운을 받은 호랑이의 털가죽은 더욱 눈부시게 빛났고 연화는 지난 10년간 그녀의 영혼을 갉아먹던 극심한 고독과 원망 그리고 육신의 질병마저 모두 산바람에 날려보낸 듯 홀가분한 미소를 지으며 영물의 두꺼운 목덜미에 얼굴을 파묻었다. 짐승은 조용히 몸을 낮추어 넓고 듬직한 자신의 등판을 연화에게 내어주었고 연화는 주저없이 짐승의 부드러운 털을 움켜쥐고 그 장엄한 산꾼의 등 위에 가볍게 올라타 다가올 새로운 삶을 향한 평온한 기대를 품었다. 거대한 산꾼이 여인을 등에 업고 험준한 산마루를 거침없이 내달리는 광경은 마치 신선이 학을 타고 구름 위를 노니는 듯 신비롭고도 경이로웠다. 매서웠던 겨울 바람은 영물에 뿜어내는 따뜻한 기운에 밀려나 봄바람처럼 부드럽게 연화의 뺨을 스쳤고 거친 바위와 가시덤불은 산군의 발걸음이 닿기 무섭게 스스로 길을 내어주며 대자연의 주인을 극진히 호위하는 듯했다. 산짐승들은 행여나 영물의 심기를 거스를까 숲속 깊은 곳에 납작 엎드려 경의를 표했고 연화는 호랑이의 등 위에서 굽어보는 이 웅장하고 평화로운 산의 경치에 넋을 잃은 채 지난날 인간 세상에서 겪었던 모든 서름과 고통이 한낱 더섭는 일장춘몽이었음을 담담히 깨달아갔다. 산군이 향한 곳은 인간의 발길이 단 한 번도 닿은 적 없는 태백산맥. 최신부에 숨겨진 계곡 수정처럼 맑은 폭포수가 흐르고 사시사철 기화요초가 만발하는 지상 낙원과도 같은 은비령이었다. 아늑하고 거대한 천연 동굴 앞에 연화를 조심스레 내려놓은 짐승은 곧바로 숲으로 뛰어들어가 달콤한 야생 과일과 영양가 넘치는 산삼을 입안 가득 물고 돌아와 연화의 발밑에 다소곳이 내려놓았다. 내 평생 굶주림에 허덕이며 살았건만 짐승인 네가 매일 일이 진수성찬을 대령하니 내 팔자가 어느 정승부인 부럽지 않구나. 연화가 호탕하게 웃으며 과일을 베어 물자 호랑이는 기분이 좋은 듯 눈을 가늘게 뜨고 동굴 바닥에 누워 배를 드러낸 채 어미의 따뜻한 손길을 애교스럽게 갈구했다. 한편 호랑이의 발톱에 차여 벼랑 아래로 굴러 떨어졌던 최대감은 목숨은 건졌으나 전신의 뼈가 부서지고 두 눈을 잃어 평생을 바닥을 기어다니는 끔찍한 폐인이 되고 말았다. 밤마다 호랑이가 자신의 목을 물어뜯는 끔찍한 환상에 시달리며 비명을 질러대는 통에 마을 사람들은 그를 미치광이라 부르며 돌을 던졌고 그가 백성들의 고열을 짜내어 모았던 거대한 재산은 탐욕스러운 친척들에게 모조리 빼앗겨 그는 결국 길거리에서 적선이나 구걸하는 비참한 신세로 전락했다. 10년 전 남편을 잃은 과부를 마녀로 몰아세웠던 무지한 마을 촌장 역시 원인 모를 역병에 걸려 고통 속에서 숨을 거두었으니 이야말로 하늘의 그물은 성긴 듯해도 결코 악인을 놓치지 않는다는 무서운 인과응보의 이치가 아닐 수 없었다. 은비령 계곡에서의 삶은 더섭이 흘러가는 세월의 흐름조차 있게 만들 만큼 평화롭고 고즈넉했다. 봄이면 산꾼이 물어다 준 진달래꽃으로 화전을 부쳐먹고 여름이면 폭포수 아래에서 짐승의 두꺼운 털을 빗겨주며 더위를 식혔으며 가을에는 산기슭을 붉게 물들인 단풍나무 아래에서 낙엽을 이불 삼아 짐승과 함께 낮잠을 청했다. 겨울에 맹렬한 추위가 찾아와도 짐승이 품어내는 화로 같은 체온과 동굴 깊은 곳의 아늑함 덕분에 연화는 더 이상 추위에 떨며 칡뿌리를 씹어야 했던 과거의 비참한 기억을 떠올리지 않게 되었다.
만년설초의 영험한 기운 덕분인지 그녀의 몸은 날이 갈수록 젊은 시절의 생기를 되찾아갔고 주름진 얼굴에는 근심 대신 자애로운 미소만이 깊게 자리 잡았다. 어느 맑고 청명한 오후 연하는 동굴 앞 널찍한 평상바위에 앉아 야생 칡넝쿨을 엮어 바구니를 짜고 있었고 거대한 산꾼은 그녀의 발밑에 엎드려 쏟아지는 햇살을 만끽하며 나른한 하품을 길게 내뱉고 있었다. 산새들이 지저귀는 소리와 멀리서 들려오는 경쾌한 물소리가 세상의 모든 번뇌를 씻어내리는 듯한 정적을 만들어내고 있었다. 엮어가던 넝쿨을 잠시 내려놓은 연화는 호랑이의 굵은 꼬리를 부드럽게 쓰다듬으며 조용히 입을 열었다. 아가 사람들은 짐승을 가리켜 피도 눈물도 없는 금수라 칭하지만 내 평생을 살아보니 은혜를 원수로 갚는 것은 오직 인간뿐이요. 한 번 맺은 연을 목숨 바쳐 지키는 것은 너희 짐승들 뿐이더구나. 내가 내 어미의 피 묻은 탕란을 거절하지 않은 것은 내 생의 가장 위대한 선택이었어. 연화의 다정한 목소리에 호랑이는 개슴츠레 감고 있던 황금빛 눈동자를 반짝 뜨고는 고개를 들어 여인의 무릎에 자신의 커다란 턱을 살포시 얹었다. 짐승의 목구멍 깊은 곳에서부터 울려 퍼지는 낮고 진동감 있는 그르렁거림은 마치 연하의 말에 깊이 동의하며 영원한 충성과 사랑을 맹세하는 듯한 숭고한 대답과도 같았다. 짐승은 커다란 혀를 내밀어 연화의 손등을 부드럽게 핥아주고는 이내 안심한 듯 눈을 감고 색색거리는 고른 숨소리를 내며 깊은 단잠에 빠져들었다. 연화는 그런 짐승의 듬직한 모습을 한없이 자애로운 눈빛으로 내려다보며 이 깊고 거대한 대자연의 품속에서 자신에게 허락된 남은 생의 모든 순간을 짐승과 함께 온전히 누리겠노라 조용히 천지신명께 감사의 기도를 올렸다. 인간의 추악한 핍박과 사륙의 위협 속에서도 결코 끊어지지 않았던 거룩한 모정과 미물조차 결코 잊지 않는 숭고한 보은의 도리가 빚어낸 이 기적 같은 인연은 험준한 태백산맥의 핏빛 역사를 사랑과 평화로 덮어버렸다. 석양이 붉게 타오르며 산등성이를 넘어가고 세상 모든 생명체들이 둥지로 돌아가는 고요한 황혼의 시간 달빛을 등지고 나란히 앉아 먼 산을 응시하는 여인과 거대한 호랑이의 실루엣은 태백의 어느 보물이보다도 웅장하고 아름답게 빛나고 있었다. 그것은 거짓과 탐욕으로 얼룩진 인간 세상에 경종을 울리며 세대를 넘어 산꾼들의 입에서 입으로 영원토록 전해질 가장 슬프고도 위대한 전설의 찬란하고 완벽한 마침표였다.